అలానే కొంతమంది కనిపించవచ్చండి. ఏంటి ఈ జడ్జులు పెట్టడం వేస్టు, ఈ బెల్ట్‌ల రన్ చేయడం వేస్టు, బెల్ట్ స్లాబ్ వేసుకోవడం వేస్టు, అదేవిధంగా మేడ మీద చుట్టూ బోర్డర్లు కట్టడం, కింద సన్ సైడ్‌ల కింద పట్టాలు కట్టడం ఇదంతా పాత మోడలు, అదంతా వృధా అండి వర్క్ అని కొంతమంది మీకు అనొచ్చు. ఎందుకు డబ్బులు పెంచుకుంటారు, 350 రూపీస్ అవసరం లేదు, 280లోనే మేము నీట్‌గా చేసేస్తాం పని, ఎన్నో బిల్డింగ్లు కట్టాం. ఈ విధంగా కూడా మార్కెట్లో ఉందండి. అంటే నేను పని చేశానని చెప్పట్లేదు. ఆ విధంగానే పని అనేది చేయించుకోవాలి. అది దేనికి, ఎందుకు అనేది ప్రతి ఒక్కటి కూడా మీకు వీడియో ఉంటుందండి. మీరు చూడండి. సన్ సైడ్ల కింద బార్డర్లు ఎందుకు కట్టాలి, మేడ మీద చుట్టూ పిట్టగోడ చుట్టూ బార్డర్ ఎందుకు కట్టాలి, అలానే సీలింగ్ ప్లాస్టింగ్ చేసే ముందు గంటలు ఎందుకు వేయాలి, 7 అడుగుల హైట్లో బెల్ట్ స్లాబ్ ఎందుకు రన్ చేయాలి, ఎలక్ట్రికల్ బాక్స్లన్నీ కూడా ముందే ప్యాక్ చేసి తర్వాత ఎందుకు ప్లాస్టింగ్ చేయాలి, ప్లాస్టింగ్ చేసే ముందు బటన్ మార్క్ ఎందుకు, ఇలా ప్రతి ఒక్కదానికి సంబంధించి ఒక వీడియో ఉంటుంది మన ఛానల్లో. ప్రతి ఒక్కటి కూడా చూడండి ఇల్లు కట్టుకునే ముందు, మీకే అర్థమవుద్ది. ఓకే అన్న, మీరు చెప్పిందంతా